ধুর মিয়া। এই, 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 হ্যাঁ? মাত বুঝো, মাত বুঝো, মাত ছাড় মিয়া, ছাড় মিয়া। আমার মাত বুঝো না। ছাড়। আমার মাত বুঝো না। দেখি, দেখি, এই। ছাড়, স্যান্ডেল কোন বাড়ি দিস? ছাড়, স্যান্ডেল কোন বাড়ি দিস? স্যান্ডেল কোন বাড়ি দিস? ছাড় মিয়া। ছাড় মিয়া, ধুর। কিতা অইছে বিয়াবা? কিতা অইতো? আর মাতা জানেন না। কিতার লাগি? কত ঘুরিতাম, কুনু লাইনর না। ছাড় মিয়া আমারে তুই। মানে কিতা লাইন? আমারে বুঝাইয়া কইতায় তো বুলে, ও লাইন ওগু না বা। হ্যাঁ। লাইন কিতা? নাই, কুনু অবস্থা নাই, তো কাম কাজ কুনতা নাই, চলতাম কিলা? ও তার লাগি তুমি ব্রিজো পড়ি দিতায় নি? তে কিতা করতাম? পড়লে তো সমাধান শেষ অই যাইবো। যাও বা, আমার লগে আও বা, আমার কেন যাইতাম? আমার যে বুদ্ধি আছে, বাড়িতে বুদ্ধি আছে। কিতা বুদ্ধি? আছে তো। আয় রে ভাই, দে। কিতা? ও বেটা, ঘরো চিনি পাতি, লবণ, দুধ, ডিম, ও হুরুতার বেমার, অগু বেমার, হগু বেমার, কত সমস্যা পাইছি। বুঝছি তো। এখন মানে মেইন সমস্যা অইলো কি, তো রুজি রোজগার তুমার নাই, কথা না? অয়। তে রুজি যদি নাই অয় তুমার, তাইলে তুমি যেন গিয়া মরি যাইতায়। রুজির আরো পথ বার করো না। আমি তুমার লগে আছি না। কিতা পথ বার করতাম রে ভাই, কুনতা পয়সা তো নাই। আহা, তুমি পয়সা নাই। টাকারও তো আজকাল অইলো গিয়া দেখো, যারা অনলাইন করে যেন, সারা টেকা তারার গেছে। অনলাইনে মানষরে ঠগিবার চিন্তা করো। ও, তুমার মানষরে মানে লালচ বড় খোলা দেখাইয়া না লুটো যদি, কামো নিয়া যেন তুমারে কেউ যেন দিবো, আর যদিও নেয় 300-র উপরে দিতউ না। এর লাগি তো চাইরাম মরি গেলে সমাধান শেষ অই গেল। সমাধান না, তুমি আমার লগে থাকবায় না থাকো। থাকতাম না কেনে, বালা বুদ্ধি লইলে চেইনো মানু আরো হারাই দিমু না। আর ওলা লাইনে মানে লুভি মানু দেখি দেখি ধার লইমু গিয়া। লালচ দিমু, কিছু আদায় করমু বাকি। ইটা একটা বুদ্ধি না, চলা যাইবো তো। ভরপুর চলা যাইবো মানে ইটা একদম আরামসে গাড়ি ঘোড়া লইয়া চলবা এখন। হাছা নি? তে গেম শুরু অই গেছে। গেম শুরু। হ্যাঁ, চল। তে চলো। ওরে ধরলে। কিতা দাদা? ওই আর অন্য বাড়ির লোকেল হন তোমার? ওই তো লোকেল তো। আমরা নয়া এক কোম্পানি থাকি আইছলাম, বুঝছো না? এগুর অ্যাডভার্টাইজ চলে বর্তমানে। কিতা কোম্পানি? কোম্পানি অইলো গিয়া তোমার ওই খোলামেলা কোম্পানি আর কি। খোলামেলা কোম্পানি? কোম্পানি না। মেলা কোম্পানি না। কোম্পানি না। এগুর অ্যাডভার্টাইজ চলে রে, লাই কিতা নন, মানে অফার আছে কয়টা আর কি। তুমি যদি মনে করো 1 লাখ টেকা যদি মনে করো ও মানে 15 তারিখর আগে দিতে পারো আর কি, হ্যাঁ, হ্যাঁ। 3 মাসর ভিতরে তোমারে 30 লাখ টেকা দিব। 3 লক্ষ টেকা। 1 লাখ দিলে 3 লক্ষ টেকা পাইবা, 3 মাসর ভিতরে। 3 মাসর ভিতরে, হ্যাঁ। আর পাইবা খালি এগুন না, এর বাদেও তোমারে আবার ওই 3 লক্ষ থাকি যদি তুমি কও অর্ধেক যদি আবার রাখিতায়, হ্যাঁ। তাইলে আরো 1 বছরর বাদে তোমারে কিন্তু কন্টিনিউ 30,000 করি পেনশন দিয়া যাইবো সারা জীবন। পেনশন দিব। পেনশনও দেয় নি? পেনশনও দিব কোম্পানি। তো এখন আমার কাছে টেকা নাই, এখন কিতা করতাম? টেকা নগদ। তোমার কাছে আছে কিতা? জিনিস কিতা আছে? তুমি যদি জিনিস তো আমার বাইক আছে, ফোর হুইলার এখান আছে, চাইর চাকা। তে তো এগুন যদি বেচিলাও, 3 মাস বাদে ডাবল ডাবল লইবায়। তো এটা গাড়ি ঘোড়া অগুন তুমি বেচিলাও, বেচিয়া দিলাও। গাড়ি কিতা করতাম এখন? তে আমি বেচিয়া দিতাম নি? বেচিয়া দিলাও। এটা জাগা জমিন কত লইতে পারবা? কিন্তু এটা জিনিস চান্স হয়। তুমি আমরার ইয়ে নেও, কন্ট্যাক্ট নেও। আচ্ছা। অগুন বেচিয়া 15 তারিখর আগে যোগাযোগ করো আমরার লগে। আচ্ছা, ওই আমি অগুন বেচিয়া দিমু না নি? লাভ হইব। কন্ট্যাক্ট নাম্বার কো দাও। পাইবা। কন্ট্যাক্ট নাম্বার তো লেখো না। হ্যাঁ। অগুন তোমার নম্বর? হ্যাঁ। আচ্ছা, ঠিক আছে, ওই দোয়া করিও। ও, আচ্ছা, আমি অগুন বেচিয়া দেই। তুমি বেচিয়া? আমার গাড়ি অখন জলদি বেচিয়া, আমি তো যত জলদি বেচিয়া, পারলাম। বেচিয়া কল করো। এটা 3 মাস বাদে ডাবল পাইবা। আচ্ছা, ঠিক আছে, আইতে দাদা। হ্যাঁ, হ্যাঁ। গাড়ি তোমার। কিতা? জাগা জমিন কিনে জীবনে বেজান পাইবা। অগুন বেচিয়া কিনিয়া যদি অগুন হামাই যাও, হ্যাঁ। একবার চান্স পাইলে আর ইতা কত জাগা জমিন লইবা? ও কইয়া গেলাম। আচ্ছা, ঠিক আছে, ওইব। হ্যাঁ, হ্যাঁ। আচ্ছা, ওইব, আমি বেচিয়া দিমু। হ্যাঁ, আচ্ছা। ও তানে জিগাও না। মাতো চাইন, তান লগে মাতো। কানো যাইতে? ও বাড়িত যাইতাম, কামো থাকি আইয়া। কামো থাকি আইয়া? কামো থাকি আইয়া। বুদ্ধি একবার আসলো আপনার কাছে। কিতা? ও মাতো বা। আপনারা কে? চিনলাম না। আমরা আইছলাম, একটা নয়া কোম্পানি আইছে, বুঝছো না? ও কিতা নাম গো কইলা না তুমি? খোলামেলা, খোলামেলা। তিতা শরম করে, ইতা কইলে কিতা? খোলামেলা কোম্পানি। অগুর থাকি আইছলাম মানে কইলা না মনি আর ভাই, তা কোম্পানি। নয়া কোম্পানি, এগুতে মানে অ্যাডভার্টাইজ চলে, এর লাগি অফার আছে। তুমি যদি মনে করো এখন টেকা 1 লাখ দিতে পারো, হ্যাঁ। 3 মাসর ভিতরে 30 লাখ পাইবায়। 30 লাখ। এখন 1 লাখ দিলে 3 মাসে 30 লাখ? 30 লাখ পাইবায়। 30। ইতা কোম্পানি তো পয়লা হুনিয়ার ভাই। ইটা অফার কোম্পানি তো, অফার দিছে এর লাগি। বাদে অইলে ই অফার সরকারি না private? Private, private. বাদে আর ই অফার পাইতায় না, এখন চিন্তা করো কিতা করতায়। মানে আমি তো ভাই আমার গেছে দারো আইছো, ঠিক আছে, আমি তো গরিব মানুষ, হাজিরা কাম করি, রোজ আনি, রোজ কিছু নাই নি বা, থুড়া থুড়ি জাগা উগা থাকতে বেচিলাও না, বাদে তিনটা উল চাইরটা উল জাগা আমার জিলা জাগাও নাই, বাড়ির ভিটা এখান আছে, বুঝছো নি? কুনতা নাই নি? কিচ্ছু নাই, বাড়ির ভিটা এখান আছে। আমার মনে হয় ওখান বেচি দেবো ভালা। বাড়ির ভিটা এখান বেচিতাম নি। লাভ আছে। আরো ছয়খান ভিটা তে এক কাম করো না, তানে জিগাও না, মানে আমরার লগে কাম করতে পারবা নি? আমরার লগে কাম করতে পারবা নি? আমরারে মানুষ ধরিয়া যদি দিতে পারো, মনে করো, ওলা লাইনর মানুষ আর কি, যে টেকা জমা দিব, দিতে পারলে তুমারে কমিশন দিমু। আমারে ইটা কত করি দিবা? ও, দিমু, একটা বুঝিয়া দিমু কমিশন। আমার লাভ অইবো নি? আরে লাভ অইবো, ইটা কাম কাজ করা লাগতো না তুমার। যদি ইলা অয় তে আরো ভালা অইবো, আমার থুড়া জাগা জমিন লইলিমু, পাবলিকর লাগি থুড়া কিছু করতে পারিয়ার না, হাজিরা কাম করি তো আর বুধবার আয়, ও তো টিফিন লইয়া গেছি, আইয়ার। তো ভাই, তুমার মোবাইল দাও, আমি কন্টাক্ট ওগু দিলাই আমার। আর তুমার লগে যোগাযোগ, তুমি খালি আমরারে কইয়া দিও, অমুক জাগাত মানুষ আছে ওগু। ঠিক আছে দাদা, তে কোম্পানি কুনখানো? ওই দাও, হ্যাঁ? কোম্পানি কুনখানো? কোম্পানি তো অইলো গিয়া সারা বাদে গফর। ওগু আছে এক লাইনে, আমরা দিমু, তুমার ডকুমেন্ট সব দিমু। আচ্ছা, ঠিক আছে। না, বাদে কুনু অসুবিধা নাই। না, না, কুনু অসুবিধা নাই। ও আমার কন্টাক্ট ওগু। আমরা বেইমানি তুমার লগে করমু। ওই অনুমানি তুমার। ওই। লাস্টে জিরো। ঠিক আছে, আমি ফোন মারি। আমরা তো বেইমান লাগে নাকি? খানো যাইতে পারলে তো না, আপনার যাতে তো খুব ভালা লাগে। তেওয়া। ঠিক আছে, আমরা যাই, সামনে কামে যাই। বেইমান মনে করছে। ওলা জাগায় জাগায় যদি আমরা চেইন যদি মনে করো লাগাইয়া রাখি দেই। ওই, ওই। তাইলে আমরার আর ও দেখছো নি, ইতা কামর কুনু দরকার নাই। না, না। ও হিগে তো ফোন করছে না, দুই এগো ফোন মারবো, মারলে তো কাম অই যার আমরার। ওই, কাম অই গেছে। ওই। চল, যাই গিয়া। আর তো ডাইল চিনি অই যিবো। আচ্ছা। হ্যালো। দাদা, ওই যে এদিন লম্বর দিয়া গেছলা যেন, আমারে কইছলা যেন, হ্যাঁ, লম্বর দিয়া গেছলা যেন, কইছলা 1 লাখ দিলে যেন 30 লাখ পাওয়া যায়। হ্যাঁ, ও চিনছো নি? তে আমি টেকা তো দাদা ব্যবস্থা করিলিছি, এখন কিলা দিতাম টেকা এগুন, আপনে নেওয়াত আইবা নি? ও, কিতা? গুগল পে নি? না পেটিএম কইছো? ও, আছে তো, আমার গুগল পেও আছে, পেটিএম আছে। গুগল পে করতাম নি? ও আচ্ছা, আচ্ছা, ও লম্বরে নি গুগল পে? ও, আচ্ছা, ঠিক আছে, অইবো তে আমি গুগল পে করিলিয়ার। তে Google pay transfer মারি দিমু দাদা। ও, আচ্ছা, ঠিক আছে, ঠিক আছে, অইবো, অইবো, আমি মারিয়ার। তুমি একটু আমার মেসেজ করো গুগল পে তে মাঝে। কিতা খবর? কিতা খবর? তুমি ভালা আছো নি? যাও, তুমার বাড়িত যাইতাম আছলাম, তুমারে পাইলিছি, ভালা অইছে। তুমি বারো ইয়ার থুড়া যাইতাম দোকানে দিয়া, কিতা খবর তুমার? খবর তো ভালা ভাই। তুমার লগে মাতিতাম আর এখান, বুঝছো নি? যে কোম্পানি এগু আইছে, বুঝছো নি? খোলামেলা কোম্পানি। তে এগুত লাভ অইবো, বুঝছো নি? এগু তো আমি বাক্কা মানুষ কইছি, বাক্কা জো করছো না, আমিও করতাম, বুঝছো নি? আমার তো নাই তো, বুঝছো নি? আমি হামাইতাম পারমু নি? তুমি আমার, তুমারে কিতা মাতো ভাই, ইলা অইলে তো ভালা, আমি তো বেকার মানুষ বা। ও, তুমার লাগি ভালা, বুঝছো নি? তে 1 লাখ টেকা দিতায় তুমি, বুঝছো নি? 1 লাখ দিবায় তুমি, 3 মাসে তুমি 30 লাখ পাইবায়। সরি, 3 মাস, 1 মাসে 30 লাখ পাইবায়, বুঝছো নি? 1 লাখ টেকা দিয়া, ই টেকা মারি দিবো নি? না, টেকা মারি দিতো না, বুঝছো নি? মানুষ ভালা, আমি মাতিছি তারার লাগি, বুঝছো নি? আমার লাগি তারা মাতিছইন, বুঝছো নি? তে তো টেকার লাইন করা লাগবো। তুমি টেকার লাইন করো 2 দিনকুর ভিতরে বা 1 দিনকুর ভিতরে, তুমি যত পারো, বুঝছো নি? টেকা 1 লাখ লাগবো, তুমি 1 মাসর ভিতরে তুমি 30 লাখ টেকা পারায়। তে আমি টেকার লাইন করি, লাইন করিয়া টেকা মারি যাইবো নি বা? না, টেকা মারি দিতো না, ইটা তুমি গ্যারান্টি, আমার লাগি বিশ্বাস নাই নি? আমি বিশ্বাস তো আছে। তারার লাগি মাতিছি, বুঝছো নি? তারা আমার লাগি মাতিছে, তারা মানুষ খুব ভালা মানুষ, বুঝছো নি? খুব ফাইন মানুষ, বুঝছো নি কিতা কইছি? তে আমি টেকার লাইন করি। টেকার লাইন করো তুমি এখন। তবে কয়দিন যাইবো? 2 দিন টাইম লও। 2 দিন নি? 2 দিন টাইম লও, আমি টেকার লাইন করি, লাইন করিয়া আচ্ছা, তে ভালা অইবো, বুঝছো নি? তে যাও। তুমি আমারে ফোন মারি কইও, বুঝছো নি? অইবো। তে যাও, আমিও যাইতাম আছলাম তুমার বাড়িত, অনো দোকানো গেছে এক কাপ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? আসসালামু আলাইকুম। ভালা, ভালা। আছইন নি? ওই যে মাতিছিলা আপনে আমার লগে, বুঝছইন নি? কোম্পানির মাত, এই যে মানুষ ধরিয়া আনি দেওয়া। ও আমি ভাই একজন দিয়া আনছি, বুঝছইন নি? আরো মাতিছিলাম, বুঝছইন নি? তা তো আজকাল তো আর শিয়ানা মানুষ করে না। টেকা দিতে পারবা নি? ও, তাইন আইছইন পয়সা লইয়া। তুমি বুঝাইয়া কইছো নি, কইলা কত পাইবা? আমি সব বুঝাইয়া কইছি। আর বাদ বাকি আপনারা এখন মাতইন, আপনারা মাতইন। তাইন তো কইছইন আমারে, 1 লাখ দিলে 1 মাসে 30 লাখ। এখন কিলা কিতা আমি তো ভালা করি বুঝিয়ার না। টেকা মাইর যাইবো না লাভ অইবো? না, না, মাইর যাইবার কুনু চিন্তাও করবা না আপনে। আপনে টেকা 1 লাখ দেইন, আর 3 মাস বাদে আপনার অটোমেটিক অ্যাকাউন্টো 30 লাখ আই যাইবো। আবার যদি কইন আপনে এগুনো থইতা, আবার এগুনও থইতে পারবা, আমরা ই সুযোগও দিমু। কিন্তু অউ যেন 1 লাখে 30 লাখ, ই সুযোগ কিন্তু পরে পাইতা না, কারণ এগু কোম্পানি, নয়া কোম্পানি তো অফার ছাড়িছে, এর লাগি। ইলা অইলে তো বা নিজে তো আবার সিধা মানুষ জানিয়ার না। ওই, ইলা না, অইলে তো আরো ভালা বা, আমি আর তুলতাম না, সারা রাখি দিমু ফিরিয়া। ও তো ফিরিয়া রাখি। 60 লাখ অইছে। 60 লাখ। 60 লাখ, টেকা টেকা, খালি টেকা টেকা। আমি তো চিন্তা অভাব আর জীবনে রইতো না। তুমি আর কোনো চিন্তা করি না। তুমি অভাব রইতো না। মানুষ ভালা, আমি মাতিছি আগে তার লগে। ভালা অইবো তো দেখো। কথা আছে। কোনো অসুবিধা নাই। চিন্তা তাই না। তুমি তো ভালা আমার চিন্তা আছে। আমি সিনিয়র, চিন্তা করি না তুমি। তুমি আর চিন্তা ধারণা করিও না। দিলেও আর করবাই। ডকুমেন্ট কোনটা লাগতো আনি বাকো, আমি তো আর ইস, তুমি তো আমরার উপরে বিশ্বাস আছে, ভরসা আছে। বিশ্বাস আছে। যে আরো তো মানুষে খতরা নেই, বাদ বাকি এটা করি অনলাইনে করিলিম। হ্যাঁ? অনলাইনে করিলিম। তো আর বেলা আওয়া যাওয়া লাগবে না, সমস্যা নাই। এটা তো আপনার ডকুমেন্ট যেটা দেন তো সব অনলাইনে অইবো। আর দেখো কি, টেকা দিলেই কেন? টেকা লইয়া আইছুন। লইয়া আইছি আমি। তে আর চিন্তা করো কেনে বা? এটা বালা সুযোগ পাই আর দেরি করিয়া লাভ নাই। হয়। কত আয় আর যায় বুঝারা তো দিলেও। ওগু তো আবার খালি 15 তারিখ পর্যন্ত বাদে যাইবো গিয়া। আর গনা তো লাগতো না। না, এটা গনা আছে, দেখো। এটা গনা, বিশ্বাসর মানুষ, গনিয়া। দেখমু বাদে, দেখমু। এটা আছে, 1 টাকা এর বের যাইতো না, বুঝছো? তে, আচ্ছা। ওই বাদে খবর লইবা আর। যাই গিয়া। তে যাই গিয়া। ও মনে করি ধনী অই গেছে। হ্যাঁ? ধনী অই গেছে। যাও, যাও। আই, আসসালামু আলাইকুম। হ্যাঁ। আসসালামু আলাইকুম। যাও। আমার বুদ্ধিমান, আয় দেখছুন? হ্যাঁ। তো আমি দেখি তো এখন পয়সা লইতে কম, বেশ দিন লাগতো না। হ্যাঁ। কম দিনে ধনী অই যাবো। তেও, এটা কিছু আমরারে মানিও। এটা বুদ্ধি আগে কইতে না বা, হ্যাঁ? আর কষ্ট করি খাইয়া। হালমাস্তান ভাই নি? কিতা খবর, ইয়া, ভালা আছো? কিতা, ভালা আছো না নি? বহুত দিন ধরি তোমারে তুকাইয়ার তুকাই ভাই, বুঝছো নি ভাই, পাইয়ার না তোমারে। কিতা কামে? ও কামে গু কিতা বুঝছো নি? গু একটা আর কি কোম্পানির তারা নয়া খুলিছে বিলে বুঝছো নি? কিতা কোম্পানি, নাম কিতা? এগু খোলামেলা কোম্পানি বুঝছো নি? এতে এজেন্ট দিন আমি কামো থাকি আইয়ার, বুধবার আদো গরিব মানুষ কামো পাই, তোমারেও পাইয়ার না। কামো থাকি আইয়ার তারা আমার লাগাল পাইছে বুঝছো নি? বাড়ির সামনে, বাসার সামনে। তো এখন তারা আমারে কইয়া গেছে বুঝছো নি? এখন আমার কাছে তো নাই কিছু, বাড়ির ভিটা ছাড়া কিছু দিবার বুঝছো নি? এখন আমি তোমারে কইয়ার তুমি, তোমার পয়সাও আছে ভাই, তুইলে লাভ অইবো। টেকা যদি 1 লাখ তো, তে 3 মাসে তুমি 30 লাখ টেকা পারায় বুঝছো নি? কানো দিতাম? তারার গেছে, তারার কোম্পানিত দিলায় বুঝছো নি? তো তোমার 3 মাসে তুমি 30 লাখ তুমি পারায়। ইটা বহুত কোম্পানি দেখছি তো। না, এগু মানুষ যারা যেন এজেন্ট আইছলা যেন, তারা এক মাতে কথা বুঝছো নি, পুরা ইটা বালা মানুষ বুঝছো নি? তুমি যদি তো, তুমি তো, তে তোমার ফায়দা অইবো, তো তোমার বালা বুঝছো নি? তোমার কোম্পানি লইয়া তুমি তোমার থাকো, আমি না। না বা করো তুমি, বুঝছো নি ভাই? না করো তুমি, আমারে তো বিশ্বাস করো না নি? তুমি করো, আমি আছি মাঝখানো, তুমি চিন্তা, তোমার পয়সা কিচ্ছু অইতো না। তার মানুষ বালা, এটা কোম্পানি বালা, বুঝছো নি? কোম্পানি বালা, বুঝছো নি? তারালে মাতিছি। তুমি তোমার কোম্পানি লইয়া থাকো, আমি যাইয়ার গিয়া। যারায় কিন্তু, করতায় না আনতে? ইস, তারারে এখন কিতা জবাব দিতাম আমি? মানুষ তো পাইলাম না, একজন পাইছিলাম কিন্তু মস্তান ভাই এখন না করলা, আমি কিতা করতাম? না, যেটা বাটো আছে বাড়ির ভিটা বেচিয়া আমিও দিতাম। যাও, এই গিয়া আমিও। এরে, not reachable কর, কিতা অইলো রে, ফোন আমায় না? Hello, not reachable কর, ও মাই দন দে, আমি এদিন টেকা দিলাম ইতারে গুগল পে করিয়া। সারা গাড়ি ঘোড়া বেচিয়া টেকা দিলাম। এরে, আবার not reachable কয়, ইতা আমার লম্বর কিতা করলা রে? ইতা ফোন লাগে না, ইতার দে, ও মাই দন দে আমার, আল্লাহ, আমার 1 লাখ টেকা গেছে, এদিকে ফিরিয়া। ইয়া আল্লাহ, ফিরিয়া not reachable কয়, ইতা আমার লম্বর বন্ধ করিলিছইন, ইতা মন ফোন আমার না, ইতা ব্লক লাগাই দিলা না কিতা নি। 1 লাখ টেকা আমার মাইর গেছে রে, ও মাই দন দে, আমি গাড়ি বেচিয়া টেকা দিছি। ইয়া আল্লাহ, ইতা ফোন আমার না কেনে ইতার দে, ও মাই দন দে, আমি সারা গাড়ি ঘোড়া বেচিয়া টেকা দিলাম। হ্যাঁ? কিতা করতে আমার মাথাত ধরিলিছে, ও মাই, ইতায় তো একবারে আমার ফোনর একবারে বিজি কিতা করিলিছইন রে মাই। ফোন লাগে না, ইতা আমার 1 লাখ টেকা মারিয়া লইয়া বাগিছইন রে মাই, আমি কিতা করতাম? আমি সারা গাড়ি বেচিয়া, আমার যেটা আছলো বাইক, এল্টো সেল্টো সারা বেচিয়া টেকা দিছি জমাইয়া, ইতা আমার টেকা লইয়া মাইর গেছইন গি রে। ইতা বাগি গেছইন, ইতা কান থাকি নয়া কোম্পানি কইয়া আমার সারা টেকা। আমার 1 লাখ টেকা লইয়া গেছইন গি। আল্লাহ, আমি শেষ, আমার এখন কিতা করতে, আমার মাথাত ধরিলিছে, আমি যাইয়ার গিয়া, আমার মাথাত ধরিলিছে, আমি মরি যিতাম মনে কয়। 1 লাখ টেকা লইয়া গেছইন, ইতার ফোন আমায় না, ইতা not reachable করি রাখিছইন, ইতার ফোন আমায় না। খোলামেলা কোম্পানির টেকা থইছিলাম, থইয়া বিপদি বনছইন এখন। আমি থইছিলাম না, আমার জান বাঁচিছে। আল্লাহ আল্লাহ, ইতা তারার খোলামেলা কোম্পানি বিলে, ফাম খাইছইন নি, ও বালা ঠিকছে কাটবা। এখন মাদুর লগে আমরাও পয়লা হেগুরিস থাকি ফোনে কত দিছিল গুগল পেত? এক নান? এক। 1 লাখ। এবার লেখা লাগতো না, বুঝিয়া। বুঝিয়ার তো। দাদা, ও সফা মিয়ায় কত দিছিল? হইগেও 1 লাখ দিছে। 50,000 পেড দিছিল আর 50,000 ক্যাশ না? ও খালি বইয়া বইয়া আনি দিলা তো। এক। আরো আমরা যেন দলাল যে কই গিয়ে। এক। এক কয়টা, তিনগু মানুষ আনলো না গিয়ে। একগু তো হইছে না। তিনবারে 3 লাখ দিছে। একগু তো হইলো না, এগু শিয়ান হইয়া গেল গিয়া। তোর হইলো তো শুরু হই গেছে নি? শুরু হই গেছে নি? মানুষ মারিয়া আমার চোখর দেখা তিনবারে 3 লাখ দিছে আনিয়া। শুরু হই যার নি? হিসাব দেখাও না তে। ইগে দিলেও তো আমার জানা নাই নি। আচ্ছা, টোটাল টানিলে বাদে হিসাব বার হই যাবে, হ্যাঁ? অনো পয়লা লেখি দলাল না? এর লাগি তো রাজি পাই না আমি। দলাল। কত দিছিল? 3। এবার তো করে দলাল ডাকরা। 3। 3 আর এখন আনিয়া দিল? 2। এখন, এখন? এখন 2 দিল না নি? এখন কিওর 2 দিল? এ হে, শুরু হই যার বা, আমি তো কত দিছে? 1, 1। হ্যাঁ, তো উল্টা পাল্টা মাতো মানে। আগে 2 দিছিল ভাই। 1। আগে 2 কি দিছে না? 1। ও টোটাল হইছে কি আমরার 2, 5, 6 লাখ। 3 দিনে, চিন্তা করো। 3 দিনে, 3 দিনে 6 লাখ। তো 6 দিনে 12 লাখ হই যাব না? আরো 3 দিন সার্ভিস করলি, ইলা সার্ভিস। ওই, ওই। 3 দিন হইল গিয়া 6 লাখ। 6 লাখর মাঝে আমি হইলাম কি বুদ্ধি দিছি হিসাবে আমি থুড়া বেশ পাইমু। আর তোমারে থুড়া কম দিমু। এখন তুমি আমারে কও চাই। তোমার গাঙ্গো মরাও বালা। তুমি আমারে এখন কও চাই। কোনো কুবুদ্ধি করছিন, ইলা ইনকাম করছিলাইন তোমার জীবনে আর? কিতা ইনকাম? এখন যদি এরা 3 দিনে 6 লাখ হয়, আমরা যদি এক মাস মনে করো, এরা যদি আটি যদি কয়েক কোটি টাকার মালিক হই যাইমু। বাদে এই জায়গায় যদি আমরা ছাড়িয়াও যাই কি অন্য খানো। আসলে ঘুরি ফিরি আমি দেখি কিতা না, সারাও বেকার। কেনে বেকার? দূর, কার টেকা কি কে জমিন বেচি আনি দের, ঘর বাড়ি, মুরুগ, হাঁস, ছাগল সারা বেচি আনিয়া। তোমার তা, তুমি শান্তি হইতা, আমারে আর পছন্দ লাগছে না। ও, তুমি যদি এখন যদি ও মানষর দরদি হই যাও, তে টেকা কিলা কামাইতায় তে? টেকা কামাইতা করে মানষর কলিঞ্জা খাইয়া নি। মানষে তো জমিন জাগা বেচিয়া আনি দের, কেউ বাড়ি ঘর বেচিয়া দের আইয়া। ওইটা কিতা আমার ভালা লাগছে না। হিসাব করতে আমি দেখিয়া সারা। কিন্তু আমার পছন্দ লাগছে না লাস্ট পর্যন্ত। পছন্দ, এখন পছন্দ গেলে না তোমার পেটো ভাত নাই। পেটো ভাত হইতে আগুনো পেটো কিল মারিয়া নি, লাত মারিয়া নি। ইটা কি জাত বুদ্ধি, ইটা কি জাত খাওয়া, আমি ইটা বুঝছি না। এই বুদ্ধিটা আমার পছন্দ লাগছে না, আমার কুপথে নিছত কিন্তু তো। লাস্ট পর্যন্ত আমার মরার থাকি তোমারে বাঁচাইয়া আনলাম, আইজকু তুমি আমার দোসর আইন। মরি গেলে তো এই মানষর টেকাগুলা খাইলাম না, মানুষ শান্তিতে বাঁচিল। এখন দেখো, এগু তো আমরার চলের কারবার। এখন আরোগু কর্ম কিতা জানো? ও ফোন করি করি মানষর কাছ থাকি টেকা লওয়া। কর দে ভাই, আমি না, ইটা বড় বাজে জিনিস আমি দেখছি। তে আমি একলা কিলা করমু? কর, তুমি বেচা লইয়া কর। ইটা একটা কারবার হইল না। তার সম্পত্তি আমরা লুট করি, আমরা বিলাসবহুল জীবনযাপন নির্বাহ করতাম। আর হে ফকির হইয়া চলতো। ইটা কি জাত রুজি হইল? ইটা রুজির জাত নি, আমি যাই। ওবা, ও ইলা গেলে হইতো না, তো এখন ইগুন যেন লইলা, ইগুন যেন বারো এলে ফিটিবা, এখন তো মানুষ আমরা তো আমি ইটা ই বাট নিয়ার না। বাট নিলে না কিতা হইলো, আমার লগে আসলা, ফিটা তো খাইবা, ইটা তো এখান বুঝতা না। আমার কাম করি খাওয়া করে বা, আমার 200 টাকা, 300 টাকা উগো বাল। এখন তারার টেকা যেগুন যেন, ওগুন কিতা করতা চিন্তা করে, এক কাম করো, আমার মাত বুঝো। টেকা তো আমরা লইলিছি না। এখন আমরা কয়দিন মানুষ হরিয়া থাকি। আমি খাইছি না, আমি হরি থাকতাম কেনে বা? আমি তো নিতামও নাই বা। আমি আমার যেলা চলার চলুম আগর। তুমি বাট নিলে না তো আর বালা, তো এখন মাত হইলো তো আমি তো টেকা লইয়া যাইমু গিয়াও মনে করো। চুপ যেন তুমি খাইবা, ইটা দরিয়া যেন চুপ দিবা, বাদে আমি নিছি টেকা, আমি চুপ খাইতাম। তুমি আমার লগে আসলা, তুমি মাতিলা, ইটা মাইনবা নি মানষে? কিয় মাইনতা না? ওইকে গাড়ি ঘোড়া বেশি টেকা দিছি, এখন তোমার তো আমি খাইছি না কইলে অইবো না। ধরার লাগে আমি তোমার ধরাই দিলি। কিলা আমার ধরাইবা? আমারে পাইবা কেনে? যেলা ধরাই লাগে ধরাই। আয় যাও তে ধরাইও আমার, আমি টেকা ইটা আমি ইটা না রে, আমি ইটা না। অইবো, অইবো, আমি আমার একলা একলা ইটা একটা রুজি জাত অইলো, ইটা একটা রুজি জাত নি ইটা। প্রিয় দর্শক, এই সমস্ত মানুষের হাত থেকে বেঁচে থাকুন এবং আমাদের সেই ভিডিওটি লাইক, শেয়ার করে ছড়িয়ে দিন। ধন্যবাদ।